పోస్టల్ బ్యాలెట్ లెక్కింపు పూర్తయింది. మొదటి రౌండ్ కౌంటింగ్ కూడా పూర్తయింది. దానికి సంబంధించిన రిజల్ట్ కూడా మనకు కనిపిస్తోంది. తొలి రౌండ్ లో టీఆర్ఎస్ 6096 సీటు దక్కించుకుంది. బీజేపీ 4904, కాంగ్రెస్ కి 1877 దక్కాయి. తొలి రౌండ్ లో టీఆర్ఎస్ మనకి లీడ్ లో కనిపిస్తోంది. పోస్టల్ బ్యాలెట్ లో కూడా టీఆర్ఎస్ మనకి లీడ్ లో కనిపించింది. చౌటుప్పల్ కి సంబంధించిన తొలి రౌండ్ కౌంటింగ్ పూర్తయింది. దీంట్లో కూడా 1192 ఓట్ల ఆధిక్యంలో మనకి టీఆర్ఎస్ కనిపిస్తోంది. మొదటి రౌండ్ లో 14533 ఓట్ల లెక్కింపును పూర్తి చేశారు. ఇక ఈవీఎంలలోని మొదటి రౌండ్ ఓట్ల లెక్కింపు పూర్తయిపోయింది. ఫస్ట్ రౌండ్ లో టీఆర్ఎస్ అభ్యర్థి కూసుకుంట్లకు 1192 ఓట్ల ఆధిక్యం వచ్చింది. ఫస్ట్ రౌండ్ లో టీఆర్ఎస్ 6096, బీజేపీకి 4904 ఓట్లు, కాంగ్రెస్ కు 1877 ఓట్లు వచ్చాయి.